আজকে তো 1 মাইল আটি গেলাম, বুঝছো নি? টায়ার্ড অইছি, একটু বই ওখানে, বুঝছো নি? হেরান অই গেলাম দেখা যায়। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা অবস্থা চাচা, ভালা আছইন নি? ভালা অই। ই কুইয়া ঠান্ডার মাঝে কেনে বই রইছইন কেনে? না, না, বুঝাম, বুঝাম, বুঝাম। ঘরো শান্তি নাই, না নি? চাইছে দিরা না জাগা। জানি টাইম অওয়ার আগে বারাই যাওয়া লাগে ঘর থাকি। কাম 4টার সময়, বারানি লাগে ফজর অক্ত, না নি? খেটখেটি বেটবেটি বেশি করে, না নি? লবণ, মরিচ, চিনি লইয়া, না নি? তা আমি বুঝি আর, বুঝছো নি? কাম অইলো কে? ই বয়সো, না নি? দুই তিনখান করইন চাচা, বুঝছো নি? বাংলাদেশো আমার ভালা একটা লিংক আছে, চাইলে ভাতিজারে কইতা পারইন। কাম অখন বাড়াই দেউক্কা। এই, কাম বাড়াইতাম কিতা? আমি আইছি জগিংও, বুঝছো নি? ডাক্তারে কইছে সকালে। বুঝলাম চাচা। ইতা বুঝা আপনে, ইতা ইয়ে মাতরা, বুঝছো নি? ইতা ভাতিজারে কইতা পারইন, কুনু অসুবিধা নাই। ই বয়সো বেটা, ইতা দুই তিনখান করইন। এ বেটা ফাউল, তুই জানোস না আমার ঘরো শান্তি নাই, হ্যাঁ? ইতা বুঝলাম চাচা, আপনে ইয়ে করি মাতরা না। হুনুক্কা, আমি আপনারে কই, আমার ভালা একটা লিংক আছে। বুঝছো নি কিতা কইছি? ই বয়সো আইয়া আর দুই একজন করইন, ইতা কুনু অসুবিধা নাই। কিতা ধরাইতাম নি লিংক কতখানো? ধরাইন লাগতো নায়, বুঝছো নি? তা আমি বুঝলাম, চাইছে শান্তি দিরা না, এর লাগি আপনে পার্কো মাঝে আইয়া নিরাই বইতা আছইন, বুঝছো নি? আর ইতা লন, এ বেটা ফাউল, তুই কিলা জানোস না আমার ঘরো শান্তি নাই? হ্যাঁ? আমারে ডাক্তারে কইছে সকালে আমি ইয়ে করতাম, উঠতে আমি এক্সারসাইজ করতাম। না, না, আমি তো দেখছি আপনে ফোনো টিপা টিপি কররা, শান্তি পাইরা না। এখানে তো আমি আইতে আই, আমি বইলাম, বই আমার একটু মোবাইল আমি দেখলাম, মেসেজ যাইছে না আমার। না, না, আপনে তো বুঝলা না। আপনে তো বুঝলা না। ধুর। বুঝি আর আমি, কইরা না কিশোর মাইয়া। এরে, ভালা লিংক আছে। ভালা লিংক লাগতো না, বুঝছো নি? আমি যেলা আছি, ইলা আমার ঠিক আছে। না, দিমুনে ভালা। মানষরে দেখিয়া আন্ডারএস্টিমেট করিস না, বুঝছো নি? এটা তো বুঝলাম তো আমি। হ্যাঁ, যাগি, যাগি, যা, যা, বুঝছো নি? বুঝলা না কি আপনে? তারপরে রে, লাগলে কইন জানো? আচ্ছা। আসসালামু আলাইকুম, শাহিন ভাই। ওয়ালাইকুম সালাম। কিতা করো ভাই, কেন ভালা আছো নি? ওখানে বইলাম, একটু ফ্রেশ অইয়া খারাম, বুঝছো নি? ও না, ঠিক আছে, ভালা করছো, ঠিক আছে। কিতা, তুই ও ফাউল অগু দেখলাম মনো? হে তো আমারে আরেকটা গোছাই দিতে আছিল, বুঝছো নি? কিন্তু আনা জানি না, বুঝছো নি, আমারে, বুঝছো নি, আমার ঘরো শান্তি নাই, বুঝছো নি? ও, ইতা একটা ফাউল অকল আছে, ওটা মানষরে, ইতা বুঝছো নি, মানষরে আন্তাজে আন্ডারএস্টিমেট করইন, আর ইতা খালি সন্দেহ করইন, মনে করইন যে ইতা সমাজে আছে নি একটাও। ইটা না, ইটা হয়। আমি তো আইলাম, বুঝছো নি, কথা মাততো না, মাততাম না ইতা। আর ইগু তো আর এমনি আরো বড় ফাউল। বুঝাইও, বুঝছো নি, যে ইলা করতা না, বুঝছো নি। না, কইমু নে, তার মামুরে। তে ভাই সাহেব, তে যাই কি? ওকে, আমি উঠি যাই একটু, বুঝছো নি, বসো, বইছি ওখানে, আমি উঠি যাই, বুঝছো নি। তো দেখা অইবো নে, বুঝছো নি, বুঝাইও তারে, বুঝছো নি, যে যারে চায় খালি, বুঝছো নি, ফালতু মাত মাতে, বুঝছো নি।